네, 오해 좀 쉬셨습니까? 午後少しゆっくりされましたでしょうか。 네. 유대인들이 거의 대부분이 멸망을 받았습니다. ユダヤ人のほとんどが滅ぼされました。 그 이유를 성경에서는 이렇게 설명을 하고 있습니다. その時どうしてユダヤ人がほとんどのユダヤ人が滅ぼされたのか、聖書にはこのように書かれています。 유대인들은 말씀에 감동을 참 많이 받은 사람이었어요. ユダヤ人たちはこの御言葉を読んで本当にたくさんの感銘を受けました。 그리고 많이 깨달았습니다. そしてたくさんの気づきが与えられました。 그리고 이 말씀을 많이 알고 있었습니다. そしてたくさんこの御言葉を理解しておりました。 그들은 감동을 많이 받아서 헌금, 헌신 많이 했습니다. 彼らは本当に感動を受け、献身し、そして献金もいたしました。 그러나 그들은 말씀을 생애에 적용하지는 않았습니다. しかし彼らはこの御言葉を実生活の中で実践することはしなかったのです。 실천하지 않았습니다. 実践しなかったのです。 그래서 그들은 실천하지 않았기 때문에 체험적인 믿음을 가지고 있지 않았습니다. なので彼らは実践しなかったので、経験的な信仰を彼らは持っていませんでした。 그것이 예수님 하나님의 아들을 거절했던 아주 핵심적인 문제였습니다. それがイエス・キリストであるイエス様を拒んだ大きな理由の一つです。 이 문제를 에스겔 33장 31절에서 33절에 이렇게 말씀하고 있습니다. エゼキエル書にはこのように書かれています。 彼らは民が来るようにあなたのところに来、私の民のようにあなたの前に出してあなたの言葉を聞く。しかし彼らはそれを行わない。彼らは口先では多くの愛を表すが、その心は理に赴いている。見よ、あなたは彼らには美しい声で愛の歌を歌う者のように、また楽器をよく奏する者のように思われる。彼らはあなたの言葉は聞くが、それを行おうとはしない。このことが起こるとき、これは必ず起こる。その時彼らの中に一人の預言者がいたことを彼らは悟る。 그들은 하나님의 말씀을 듣고 깨닫고 그리고 입으로는 하나님을 사랑한다고 주여 주여 하였습니다. 彼らは神様の御言葉を聞き、そしてそれに気づきが与えられ、そして神様を愛していると言い、主よ主よと叫びました。 그래서 말씀을 그들은 많이 들었지만 그대로 행치 아니하였다고 분명히 말씀하고 し 있었습니다. かしその御言葉は聞いたけれども、それを行おうとはしなかったと御言葉には書いてあります。 그들이 너를 음악을 잘하며 고운 음성으로 사랑의 노래를 하는 자 같이 생각했다고 했습니다. 그들이 너를 아니 이거 다 읽었잖아요. 33절까지. エゼキエル33の32。見よ、あなたは彼らには美しい声で愛の歌を歌う者のように、また楽器をよく奏する者のように思われる。 그래서 그들은 하나님의 말씀을 듣고 감동을 받고 많이 울고 기뻐했으나 삶에 실천하고 체험을 해보지 않았기 때문에 그들의 품성은 전혀 변화되지 않았습니다. 彼らは神様の御言葉を聞き感動し、そして涙を流しました。そして心が喜びに満ち溢れましたけれども、それを実際に生活の中で実践しなかったので、彼らの品性は変わることはありませんでした。 이 시간이 음악 감상 시간으로 끝나지 않기를 제가 간절히 바랍니다. この時間がただ音楽を聴く時間として終わるのではないことを私はお祈りしています。 이 시간을 진심으로 내가 하나님의 말씀대로 살겠다고 굳게 결심을 하시고 삶에 실천해 보시기를 바랍니다. この時間、神様の御言葉を実
行に移したいと決心し、そして実生活の中で実践しますように、お祈りしています。 십계명 중에서 세 번째 계명이 하나님의 이름을 망령 때에 일컫지 말라고 부르지 말라고 죄가 없다고 하지 않겠다고 말씀하였습니다. 10回の第3条に神の名をみだりに呼んではいけない、それを罪ないものとしないというふうに書いてあります。 그 계명은 하나님을 믿는다고 하면서 하나님의 자녀라고 하면서 하나님의 품성이 아닌 사단의 품성을 드러내지 말라고 하시는 계명이었습니다. その意味は神様の子だと言いながら、神様の品性ではなくサタンの品性を表してはいけないという意味が含まれているのです。 그런데 하나님께서는 그들은 하나님을 부르지, 그래서 입으로 불경스럽게 하나님의 이름을 부르지 않았습니다. なのでユダヤ人たちは神様の皆を呼び求めませんでした。 그런데 사람이 하나님의 품성을 드러내고 살려면 반드시 하나님을 불러야 된다고 말씀을 し 하셨습니다. かし私たち人間が神様の品性に変えられるために、そしてそのような品性を表すためには必ず神様を呼び求める必要があると書いてあります。 에레미야 33장 3절입니다. イエレミヤ書にはこのように書かれています。 私に呼び求めよ。そうすれば私はあなたに答える。そしてあなたの知らない大きな隠されていることをあなたに示す。 하나님께서 나를 부르라고, 나를 선택하라고, 나에게 도움을 요청하라고, 그리하면 내가 너에게 응답하고 내가 체험하지 못한 일을 체험하게 해주겠다고 약속하셨습니다. 神様は私を呼び求めなさい。そして私を選びなさい。私に助けを求めなさい。そうした時に私はあなたにそれを答える。そしてそれを経験することができ、経験を通してその奥義を理解することができるようにするとおっしゃいました。 사단은 하나님께서 하나님을 선택하라고 하나님의 이름을 부르라고 분명히 명령하시고 약속을 하셨는데도 사단은 사람들에게 하나님의 이름을 부르지 못하게 하려고 십계명 중에서 세 번째 계명을 오해시켰습니다. 神様は私を選び、そして私を選ぶために神様を呼び求めなさいと神様ははっきりおっしゃっていますけれども、サタンはそうすることはこの10回の3条を犯すことなんだというふうに誤解させました。 그래서 시편 50편 15절입니다. 詩編にはこのように書かれています。 私の日に私を呼べ。私はあなたを助け、あなたは私を崇めるであろう。 마음에 괴로움이 있을 때, 갈등이 있을 때, 슬플 때, 아플 때 나를 부르면 내가 너를 건져주겠다고 분명히 약속하셨습니다. 神様は心が辛い時、苦しい時、悲しい時、私を呼び求めた時に私はあなたをそこから救い出すと約束してくださいました。 로마서 10장 13절에도 약속하셨습니다. ローマ書にもこのような約束をしてくださいました。 なぜなら、主の皆を呼び求める者はすべて救われるとあるからである。 시편 66편 16절입니다. すべて神を恐れる者よ、来て聞け。神が私のためになされたことを告げよう。詩編66の16。 우리는 전도를 하기는 해야 되겠는데 무엇을 어떻게 전해야 될지 모르고 있습니다. 私たち伝道はしなきゃいけないと思いますけれども、ではどのように伝道すればいいのか、その方法をわからない時があります。 근데 하나님께서는 내 영혼을 위하여 행하신 그 일을 내가 선포해야 된다고 말씀을 し 하셨습니다. かし神様は私たちに、私があなたの魂にしたことを告げなさいとおっしゃいます。 하나님을 불러서 그분의 능력으로 죄에서 해방되어져 본 그 경험을 전하는 것을 전도라고 했습니다. 神様を呼び求め、そして神様から力をいただき、罪から解放された経験を伝えなさいとおっしゃっているのです。 그래서 사람들에게 내가 어떠한 체험을 했는지를 말하라고
말씀을 하십니다. そして人々に私がどのような経験をしたのか分かち合いなさいとおっしゃるのです。 그래서 우리 마음에 두 가지 생각이 들어올 때 사람이 생각을 할 수 없다고 하는 것을 믿으려고 하지 않습니다. 私たちの心に2つの考えが入ってくるときに、人々は自分が考えを作り出すのではないということを信じるのを拒みます。 근데 성경에서는 분명히 사람은 생각을 만들어서 할 수 없는 존재라고 말씀하고 し 있습니다. かし聖書にははっきりと人間は考えを作り出すことはできないと書いてあるのです。 그래서 사단의 생각과 하나님의 생각이 사람 마음속에 들어오고 있습니다. なのでサタンの考えと神様の考えが2つの考えが入ってきます。 하나님께서는 사람 마음속에 자유의지와 분별력과 선택력 이 세 가지를 집어넣고 창조하셨습니다. 神様は私たちに分別力、そして自由意志、そして、分別力、 자유의지. 自由意志を与えてくださいました。 그래서 두 가지 생각이 들어올 때 본인이 이것은 옳다 그르다라고 하는 분별력을 가지고 본인이 원하는 대로 선택해서 살게끔 그렇게 창조되어 있습니다. なので2つの考えが入ってきたときに、私がこれを分別し、これは正しい、正しくないと分別した後選択するようになっているのです。 사단은 이것을 모르게 하기 위해서 우리가 생각을 만들어서 하고 있다고 자꾸 믿게 만듭니다. なのでサタンはこれをさせないというふうに、これをさせたくないので、私が考えを作り出しているんだというふうに信じさせようとします。 그래서 하나님은 사람 마음속에 두 가지 생각이 들어올 때 너는 나만을 선택해야 돼 하고 말씀을 하십니다. しかし神様はこの2つの考えが入ってきたときに、あなたは私だけを選択しなければいけないんだと神様は私たちにおっしゃるのです。 이것을 빌립보서 2장 5절에 이렇게 これ 말씀하십니다. をピリピへの手紙にはこのように書かれています。キリストイエスにあって抱いているのと同じ思いをあなた方の間でも互いに生かしなさい。ピリピ 2-5。 두 가지 생각이 들어올 때 하나님 쪽을 선택하기 위해서는 사단이 주는 생각을 포기해야만 합니다. この2つの考えが入ってきたときに、神様の考えを選択するためにはサタンの考えを諦める必要があります。 이것을 자아 포기라고 합니다. このサタンの考えを諦めることを自我を諦めると言います。 이것을 자기를 부인한다고 합니다. これを言い換えますと自分を否定するということにも言えます。 그래서 두 가지 생각이 들어올 때 술 마시는 마음의 악을 씻어버려라. 그 생각을 포기해버려라. 그리하면 구원을 얻는다고 되어 있습니다. エルサレムよということは、神様を信じる人々よ、あなたの思いを捨て、諦めなさいということは、その自分の考えを捨てなさいということです。そうした時に救いがあるとおっしゃいました。 내 악한 생각이 내 속에 얼마나 오래 머물겠느냐 하고 말씀하십니다. あなたのその悪しい思いがいつまであなたのもとにとどまるのかとおっしゃいます。 왜 우리가 이렇게 되었는가? 왜 내가 병이 들었지? 내가 왜 이렇게 어렵게 되었지? 내가 왜 사업이 망했지? 내가 왜 이혼을 했지? 거기에 대한 대답을 이렇게 하십니다. どうして私が病になったのか、どうして私がこんなに辛いのか、離婚したのか、これについての答えはここに書いてあります。 에레미야 6장 19절입니다. エレミヤ書の6です。地よ聞け。見よ、私はこの民に災いを下す。それは彼らの企みの身である。彼らが私の言葉に気をつけず、私の掟を捨てたからである。エレミヤ 6-19。 내가 왜 이런 병이 들었는지에 대해서, 왜 이렇게 됐는지에 대해서 내가 이 백성에게 재앙을 내리리니. 그런데 하나님이 우리들에게 재앙을 내리시는 게 아니고 하나님과 관계가 분리되어서 사단으로부터 재앙이 오는 것을 의미합니다. 그러면서 하나님과 관계가 분리되어서 이것이 그들의 생각의 결과라고. 우리들이 어떤 생각을 품고 있느냐에 따라서 우리들의 현 상태가 결정이 되는 것입니다. サタン
サタンの考えを私たちが選んだ時、どうしてこのような病気になったのかというふうな答えですけれども、私たち、こういったことが神様から、この災いが神様から来たのではなく、災いはサタンから来たものです。どのようにしてサタンから来るのか、私たちと神様との関係が断ち切られた時に、私たちがサタンの思いを抱いた結果として、こういった災いが訪れるのです。 그러면서 그들이 내 말을 듣지 아니하면 내 법을 버렸음이라고 결론을 내리십니다. 私の御言葉を聞き入れず、私の律法を犯した結果であると、おっしゃっています。 그래서 하나님께서는 우리들에게 나를 부르라고 내가 도와주겠다고 계속 우리들에게 말씀을 하십니다. 神様は私たちに常に私を呼び求めなさい。私があなたを助けるとおっしゃっているのです。 그러면 하나님을 어떻게 불러야 되나요? 하는 생각이 들 것입니다. ではどのように神様を呼び求めるのですかという質問が出てくると思います。 저는 아들을 연년생으로 둘을 낳았습니다. 私は年子の男の子が、私には年子の男の子が2人います。 근데 그 아이가 한 달이 되었을 때 하는 말을 제가 알아들을 수가 있었습니다. でもその息子が1ヶ月経った時に話す言葉を私は理解することができました。 그 아이들이 2달, 3달 되었을 때 하는 말도 제가 다 알아들었습니다. 2ヶ月3ヶ月経った時の言葉も私は理解することができました。 엄마 나 기저귀가 젖었어요. 기저귀 좀 갈아주세요. 私の今おむつが濡れているの、おむつを変えてママ。 엄마 나 배고파요. 젖 주세요. 私お腹が空いているの、ミルクをちょうだい。 엄마 나 감기 들려서 머리가 아파요. 약 주세요. 私今風邪をひいて調子が良くないの。 어떻게 제가 2달, 3달 된 아이들의 말을 알아들을 수가 있었을까요? どのようにして2、3ヶ月しか経ってない赤ちゃんの言葉を私が理解することができたのでしょうか。 그 아이들의 울음소리를 듣고 저는 알아들었습니다. 子供たちが、赤ちゃんが泣く声を聞いて、私はそれを理解したのです。 그게 엄마입니다. それが母親というものです。 우리가 괴로울 때, 아플 때 하나님 이렇게만 불러도 하나님은 알아들으세요. 私たちが辛い時、そして苦しい時、神様というふうに呼んだだけで、神様は私たちの心を理解されます。 내가 외로울 때, 슬플 때 예수님 이렇게만 불러도 그분은 다 알아들으세요. 私が寂しい時、悲しい時、イエス様というふうに呼んだだけで、私の心をすべて理解してくれるのです。 그분은 나를 지으신 분이기 때문에 내 마음을 아세요. 私たちを作られたお方なので、私の心すべてを理解されているのです。 그분은 나의 엄마이고 나의 아버지시기 때문에 그렇습니다. 神様は私の母親でもあり、私の父親でもあります。 내가 지금 너무 아프고 괴로워요. 나 좀 도와주세요. 이렇게 기도하고 싶을 때 그냥 예수님 하고만 불러도 예수님은 알아들으세요. 私が今痛みがあり辛いです。どうぞ助けてくださいという意味を含めて、イエス様と言っただけでも、イエス様はそれをすべて理解されます。 그래서 우리가 길을 걸어갈 때, 식사할 때, 공부할 때, 일할 때 예수님, 예수님 이렇게만 해도 우리 주님은 다 알아들으세요. 그것이 나의 간절한 기도라는 것을. 私たちが道を歩くとき、私たちが食事をするとき、私たちが勉強をするとき、イエス様、イエス様と呼ぶと、そこに含まれている私たちが何を望んでおられるのか、イエス様は理解されます。 여기에 이사야 49장 15절입니다. イザヤ書にはこのように書かれています。 女がその血のみ子を忘れてその腹の子を憐れまないようなことがあろうか。たとえ彼らが忘れるようなことがあっても、私はあなたを忘れることはない。イザヤ49の15。
엄마는 아이를 사랑하기 때문에 잊지 않아요. 母親は子供を愛しているので子供を忘れることはありません。 그러나 잠잘 때, 일할 때는 그 자식을 잊고 자고 일을 합니다. しかし母親も寝ているとき、仕事をしているとき、子供を忘れることもあります。 근데 왜 우리의 예수님은 졸지도 아니하시고 주무시지도 않는다 그러셨어요. しかし私たちのイエス様は寝ることもなく 시편 寝ることはない 122편 のです。 4절. 詩編にはこのように書かれています。見よ、イスラエルを守る者はまどろむこともなく眠ることもない。詩編121の4。 그분은 왜 우리를 졸지도 않고 주무시지도 않고 지켜보시는가? どうして寝ることもなく私たちを守ってくださるのでしょうか。 부르기만 하면 언제든지 도와주려고 지켜보시는 거예요. 呼び求めた時はいつでも助けようと思い私たちを見守ってくださっているのです。 제 아들이 고등학교 1학년 때 저한테 학교에서 전화가 왔어요. 私の息子が高校1年生の時に私のところに電話をかけてきました。 엄마 이렇게 전화를 했어요. お母さん、 제가 알아들었어요. 바로. すぐに理解しました。 너 시험 실수했구나. あまりテストの結果が良くなかったんだね。 괜찮아. 기회는 앞으로 얼마든지 있으니까 괜찮아. 大丈夫、また次の機会があるから大丈夫だよと言いました。 저의 위로를 받고 아이가 다시 힘을 내어서 시험을 쳤어요. そして私から、励まされ、そしてまた息子は試験を受けました。 그 다음날 전화가 왔어요. その次の日また電話がかかってきました。 엄마! お母さん、 아, 너 시험 잘 봤구나. テストの点が良かったんだね。 이렇게 엄마는 아이의 한마디 한마디를 다 알아들을 수 있어요. このように母親は子供の一言一言をすべて理解することができます。 엄마는 아들과 신경선이 연결되어 있는 것과 같아요. 母親は息子と子供とこの、神経でつながっているような存在なのかもしれません。 나는 하나님과 신경선이 연결이 안 된 것 같이 살고 있지만 하나님은 나와 신경선이 연결된 것 같이 사세요. 私は神様とつながっていないかのように振る舞い生活しますけれども、神様は常に私とつながっているように振る舞ってくださるのです。 그래서 그분은 내가 불러주기만을 기다리고 계세요. なので神様は常に私たちが神様を呼び求めることを常に待っておられます。 그래서 시편 56편 3절입니다. 詩編にはこのように書かれています。私が恐れるときはあなたにより頼みます。詩編56の3。 우리는 인생을 살면서 어려운 일이 참으로 많이 있습니다. 私たち人生を生きていく中で辛いこと、困難なことがたくさんあります。 감정 조절이 되지 않아서 심장이 벌렁벌렁 할 때도 있습니다. 感情コントロールができず心臓がバクバクする経験もします。 분노로 피가 거꾸로 도는 것 같은 때도 있습니다. この怒りがこみ上げて来る時もあります。 절망감으로 죽고 싶을 때도 있습니다. 絶望感で死にたいと思うこともあります。 그때 우리 하나님께서는 시편 56편 3절 이렇게 말씀하라 그랬습니다. その時神様は私たちにこのようにおっしゃるのです。私が恐れるときはあなたにより頼みます。詩編56の3。 내가 두려워하는 날에는 주를 의지하리이다. 私が恐れる時に私はあなたに頼りますと。 내 마음이 견딜 수 없이 괴로울 때 힘들 때 사람에게 나의 도움을 나의 어려움을 말하지 말고 하나님께 아뢰라 그랬습니다. 私の心が苦しく悲しく辛い時、人に助けを求めるのではなく神様に助けを呼び求めなさいとおっしゃいます。 그럴 때 하나님을 체험해 볼 수 있습니다. そういった時に
神様を経験することができるのです。 저희 교회에 홍장로라고 하는 사람이 있습니다. 私の教会に本長老という方がいらっしゃいます。 그분에게는 사랑하는 외아들이 하나 있습니다. 本長老には愛する息子が一人いました。 그런데 그 사랑하는 외아들이 사회성이 너무 부족해요. しかしその愛する一人息子に問題があったんですけれども、社会性がなかったのです。 그래서 이 아이는 학교에 가면 언제나 혼자 있습니다. で学校に行くといつも一人ぼっちでした。 우리 모두는 자식을 낳아봐서 키워서 알지요. 자식이 친구를 사귀지 못하고 친구 없이 아니면 왕따 당하고 따돌림 당할 때 부모의 마음이 찢어진 고통을 우리는 이해하고 알 수 있습니다. 私たち子供がいる人たちもいらっしゃいますので理解すると思いますけれども、私の子供が学校に行って一人ぼっち、そして仲間外れにされいじめられたと、それを知った時心が本当に痛みます。 이 홍장로에게도 길람이라고 하는 그 외아들이 이 사회성이 부족해서 바로 그렇게 어려움을 당하는 아이였습니다. この本長老の一人息子のキルナム君はこの社会性があまりなく、友達がいませんでした。 그런데 이 길람이에게 유독 한 아이가 가까이 지내 주었습니다. このキルナム君と一人だけ仲良くしてくれる子が一人いました。 근데 이 길람이 친구는 길람이가 가지고 있는 물건이 탐이 날 때마다 이렇게 말했습니다. でもこのキルナムのお友達はキルナムが持っている何か物を欲しいと思うとキルナムにいつもこう言っていました。 너 이 물건 나 줘. 안 주면 너하고 절교할 거야. これちょうだい、もうこれくれなかったら私絶交するよって。 그러면 이 아이가 고민을 하다가 어쩔 수 없이 그 친구에게 그 물건을 주었습니다. でそしたら、キルナムは少し悩みしょうがなく自分のものをお友達にあげました。 이 이야기를 수차례에 걸쳐서 그 홍장로가 아들에게서 들었습니다. これを何回か息子を通してこの話を聞きました。 이 홍장로 마음속에 아주 뜨거운 분노가 있었습니다. この本長老の心に怒りがこみ上げてきたのです。 자기 아들을 그런 식으로 괴롭히고 야비하게 그러는 그 아이에 대해서 분노가 있었습니다. 自分の息子をこのように嫌がらせをするこの卑怯な、子に対して、怒りがこみ上げてきたのです。 그래서 그 홍장로 마음속에는 언제나 그 죽일 놈이 생각났습니다. なので本長老の心にはいつも、その子が憎いというふうな思いが浮かびました。 그런데 이 홍장로가 저에게 보낸 문자가 있습니다. 本長老が私に送ってくれたメッセージがあります。 비가 많이 와서. 雨がたくさん降りました。 없어요? 없어요? 여기 기록이 안 돼 있어서 제가 그럼 대신 읽어드리겠습니다. パワポがないのでちょっと、彼のメッセージをここで読みたいと思います。 비가 많이 와서 오늘 길라미가 로봇 제작 방과후를 하는 날이라 로봇 가방도 무겁고 우산도 써야 해서 끝나는 시간에 맞춰 데리러 갔어요. 雨がたくさん降っていたので、キルラムが放課後カバンも重いなと思い、あと傘も持って行ってなかったので下校の時間に合わせて学校に迎えに行きました。
학교 위에까지 올라가 무거운 가방을 받아들고 내려오다 출출할 것 같아서 건너편 분식집에 가서 컵볶이를 사주려 했더니 좋다고 하여 횡단보도를 건너고 있었어요. その時息子に会い、そして、家に帰る途中、小腹が空いただろうなと思ったのでおやつを買ってあげることにしました。そして、そのおやつを買ってあげるために信号で息子と一緒に待っていました。 그때 길라미에게 절교해자고 했던 그 죽일 놈이 어디선가 나타나 영악한 두뇌를 굴려 아빠가 학교에 길라미를 데리러 왔으니 분명 간식을 사주러 가겠구나 하고는 친한 척하면서 따라 붙더라고요. そして、息子に絶交しようと言ってきたその憎い子供がそのずる賢い頭を回しながら多分父親が迎えに来たからきっとおやつを買ってあげるに違いないと思ったらしく私の息子に、仲良さそうに、近づいてきました。 그리고 분식집 안까지 따라 들어왔고 저는 모른 척하고 길람이랑 기련이 것만 주문하고 기다리고 있었어요. そして、お店の中まで、その子はついてきました。私は知らんぷりし、私の子供たちの分だけを、注文しました。 이제 이분의 마음속에 분노가 불불거리기 시작한 겁니다. もうこの様子を見ても分かるようにこの父親の心にこう怒りがこみ上げてきたわけです。 이 길람이 친구가 얻어먹으려고 이렇게 들어오니까 눈길 한 번을 주기를 싫어했어요. キルナムのお友達が自分もおごってもらいたいという気持ちでその自分の息子についてきたのを見たにもかかわらず、彼は知らんぷりをしました。 그러자 길람이도 제 눈치를 보고 그놈은 말할 것도 없었고요. 몇 분을 그놈을 보지 않고 돌아서서 있는데 성령께서 말씀하시더라고요. そんな様子を見て息子は私の顔色を伺いました。そしてその息子の友達も私の顔色を伺いました。そして私はそれを見ぬふりし座っていたんですけれども聖霊様が私の両親に語りかけました。 그래서 길람이의 아빠가 자기 딸하고 아들 것만 주문을 하고 그 친구 거는 주문을 해주지 않았어요. なのでそのお父さんが自分の息子と、娘だけの分のおやつだけを注文しそのお友達の分は注文してあげてませんでした。 그런데 그 순간 머릿속에 싹 스치고 지나가는 한 말씀이 있었어요. その瞬間、心を横切る御言葉が一つありました。 로마서 12장 20절에서 21절입니다. ローマ書12の20でした。 むしろもしあなたの敵が飢えるなら彼に食わせ乾くなら彼に飲ませなさい。そうすることによってあなたは彼の頭に燃え盛る炭火を積むことになるのである。悪に負けてはいけない。かえって善をもって悪に勝ちなさい。ローマ12の20、21。 그 미워했던 아이가 저 컵볶이를 먹고 싶어 하니까 사줘야 된다고 하는 뜻이었습니다. 憎いと思っていた息子のその友達に、そしてその子が食べたそうにしているので買ってあげる必要があるという両親のささやきだったのです。 한쪽 마음으로는 정말 그 아이에게 그 친구 아들 친구에게 아무것도 사주고 싶지 않았어요. 一つの心はその息子の友達に何も買ってあげたくないという気持ちが入ってきました。 그동안 자기 아들이 당한 것을 생각하면 피가 거꾸로 도는 것 같았기 때문입니다. なぜならば今までそのお友達が自分の息子にしたことを考えると許せなかったからです。 근데 하나님께서는 원수가
줄이거든 먹이고 목마르면 마시게 하라고 말씀을 하셨어요. しかし神様はあなたの敵が飢えているなら与えなさいとおっしゃっていたのです。 그래서 그 생각을 무시하고 그 길람이 친구를 전혀 쳐다보지 않고 딴 데만 보고 있었어요. しかしこれを無視しその息子の友達に目をやることなく違うところを見ていました。 근데 하나님께서는 그 마음속에 악을 악으로 갚지 말고 선으로 악을 갚으라고 말씀을 하시는 し 것이었어요. かし神様は彼の両親に悪を悪で返してはいけない、悪を善で返しなさいとおっしゃったのです。 친구도 똑같이 아들에게 해준 것처럼 똑같이 사주라는 것이었습니다. 友達にも息子におやつを買ってあげたように友達にも同じくおやつを買ってあげなさいと両親のささやきが聞こえました。 근데 이 마음의 분노가 그 하나님의 음성을 막 밀어내고 있었습니다. しかしこの心からこみ上げてくる怒りがその神様が語りかけてくるその両親の声を拒んでいたのです。 그런데 다시 말씀이 들어왔습니다. しかしもう一度神様は語りかけたのです。 이 시간이 그냥 지나가고 나면 후회할 거야. この時間が過ぎ去れば絶対後悔するよ。 이쪽 마음으로는 후회 안 할 거야. 片っぽの心では絶対後悔なんかしない。 후회하게 될 거야. で 사줘. も片っぽの心ではきっと後悔するよ。買ってあげなさい。 두 생각이 마음속에서 전쟁을 일으키기 こ 시작했습니다. の2つの考えが心の中で葛藤し始めました。 아들이 그동안 당한 걸 생각하면 진짜 피가 막 거꾸로 도는 것 같았습니다. 息子が今までされてきたことを考えるととてもじゃないけど許せなかったのです。 그러나 하나님께서는 원수의 이마에 숯불을 쌓아놓으라고 그랬습니다. しかし神様は敵の頭の上に炭火を積みなさいと言っていました。 원수의 이마에 숯불을 쌓아놓는다고 하는 것은 악을 선으로 갚을 때 그가 감동을 받고 고마워서 마음이 뜨거워지고 얼굴이 붉어진다는 뜻이었습니다. この炭火を積むということは悪に対して悪を善で返した時にその人が感動を受け心が熱くなりそして顔も熱くなるということを意味しています。 길라미는 자기가 아빠에게 이 친구에 대해서 좋지 않은 말을 했기 때문에 아빠가 지금 이 친구를 미워하고 친구에게 화가 나서 컵볶이를 사주지 않고 있다고 하는 것을 알고 있었어요. キンランは自分がお友達のそういった悪いことを父親に言ったから父親があまりよく思っていなくてこの友達におやつを買ってあげていないんだということを知っていました。 그러니까 이 컵볶이를 자기 아들과 딸에게만 사주고 이 친구를 안 사주고 있는데 계속 하나님의 성령이 말씀을 하셨어요. 사줘라. 나중에 안 사주면 후회해. 사줘. 이렇게. なのでこのお父さんは娘さんと息子さんだけにそのおやつを買ってそしてそのお友達には買ってあげていなかったんですけれどもずっと両親に語りかけてくださったのです。後で絶対後悔するよ。買ってあげなさい。 이제 말씀을 실천을 해야 되는지 실천하지 않을 것인지 이제 결정을 해야 되는 거예요. この両親の声に従うのか従わないのかもう決めなければいけませんでした。 원수가 줄이거든 먹이고 목마르면 마시우라고 하시는 그 하나님의 말씀을 실천을 하든지 악을 악으로 갚든지 아주 그 짧은 시간에 선택을 해야 되는 것이었습니다. その短い間悪を悪として返すのかそれとも敵が飢えていた時に食べ物を与えるということを実行するのかその短い間に決めなければいけませんでした。 그때 예수님의 이름이 번쩍하고 생각이 나는 そ 것이었습니다. の時にイエス様の名前が思い出されました。 우리는 아무것도 스스로 생각을 할 수 없습니다. 私たちは自分で考えを作り出すことはできません。
무엇인가 생각나고 기억나게 해주는 것은 하나님 아니면 사단이었어요. 私たちが何か考えをする、そして何かを思い出すということは、サタンがそうさせてくれるか、神様がそうさせてくださるか、どちらかなのです。 그가 예수님을 진심으로 부르기 시작했어요. 彼が心の底からイエス様を呼び求めました。 하나님 내 속에 이 불붙는 이 감정을 버릴 수 있게 저 좀 도와주세요. 神様、私のこの燃えるようなこの感情を捨てることができるようにお助けください。 제가 저 아이에게 컵볶이를 사줄 수 있는 부드러운 마음이 될 수 있게 나 좀 도와주세요. 私が息子の友達にこのおやつを買ってあげることができる、そのような優しい心が持てるように私を助けてください。 악을 악으로 갚지 않을 수 있게 저 좀 도와주세요. 悪を悪として返さないことができるように私を助けてください。 그러면서 내가 이 아이에게 떡볶이를 사주겠다고 결심했어요. そしてこの子におやつを買ってあげようと決心しました。 그리고 다시 예수님을 불렀습니다. そしてまたイエス様を呼び求めました。 그리고 그 친구 아이에게 너도 컵볶이를 사줄까 하고 물었습니다. そして息子の友達にあなたにもおやつ買ってあげようかと聞きました。 이 아이가 네 사주세요 하고 손을 들었습니다. その息子の友達がはい買ってくださいと言ったのです。 그래서 사주었습니다. そして買ってあげました。 길라미가 친구는 안 사주고 자기만 사줬기 때문에 이것을 먹자니 괴롭고 안 먹자니 그렇고 그래서 아이가 힘들어했습니다. キルナンは自分には買ってくれたけどお友達には買ってあげてないので、なんか食べるのがちょっと食べづらく、そういった状態だったんですけれども、 근데 아빠가 친구를 사주니까 친구하고 길라미가 같이 떡볶이를 먹기 시작했습니다. しかし父親が友達にこのおやつを買ってくれたので、キルナン君は一緒に友達とこのおやつを食べることができました。 근데 길라미가 이렇게 떡볶이를 먹다가 씩 웃으면서 아빠를 쳐다보는 거예요. でもキルナンがこのおやつを食べながらにっこりとして父親の方を見たそうです。 아빠 떡볶이가 맛있어요. パパ、おやつがとっても美味しいよって。 그 아이가 마음이 평안해지면서 이제 이 떡볶이 맛이 제대로 느껴진 거예요. 彼の心にも平安が与えられ、そしてこのおやつがとても美味しく感じたのです。 아빠 마음이 하나님을 불러서 평안해지니까 그것이 그 아이에게 전이가 됐던 것입니다. 父親が神様を呼び求め、父親の心に神様からの平安が与えられたのが子供に影響し、そして子供の心も平安が与えられたのです。 그래서 매 순간 두 가지 생각이 들어올 때 사단이 주는 자아를 포기하고 하나님을 부르면 승리할 수 있습니다. 毎瞬間瞬間サタンの植え付けてくる考え、自我を屈服し諦め、神様を選択したとき私たちの心には平安が与えられます。 만일 길라미 아빠가 그때 화가 나서 떡볶이를 사주지 않았다면 두고두고 그 길라미의 마음속에는 아빠의 그러한 모습이 기억에 남았을 거예요. もしキルナン君のお父さんが怒り、その感情に振り回され、その息子さんの友達におやつを買ってあげなかったとしたら、そういった父親の姿がキルナンの心には残ってたはずです。 근데 아빠가 친구를 용서하고 떡볶이를 사준 것을 아이는 오래오래 다시 기억할 거예요. しかし父親が友達を許し、そして友達にもおやつを買ってあげたことをキルナン君は長い間きっと、思い出すことだと思います。 우리가 아주 작은 일부터 큰 일에 이르기까지 매 순간 내 마음속에 들어오는 두 생각 중에서 하나님의 생각을 선택하기 위하여는 자아를 굴복해야 됩니다. 毎瞬間瞬間小さいことから大きいことまでこの2つの考えが入ってきたときに自分の考え自我を屈服させ神様を選択する必要があります。 그래서 하나님의 말씀을 내 마음에 영접하는 것을
참 믿음이라고 합니다. そして神様のその真の御言葉を私たちの心に受け入れたとき、これを真の信仰と言います。 그래서 영접하는 자 곧 그 이름을 믿는 자들에게는 하나님의 자녀가 되는 권세를 주셨다고 하셨습니다. 受け入れる人、すなわちそれを信じる人を神様の子とみなすとおっしゃいます。 그래서 두 생각 중에서 자아를 굴복하고 하나님을 선택하는 것을 하나님이 내 마음에 들어오셨다고 합니다. この2つの考えで自我を屈服させ、神様の考えを受け入れたとき、神様が私の心に内住したと言います。 내가 화를 참는데 예수님을 부르지 않고 그냥 참는 거는 율법으로 말미암는 의라 그러고 행함으로 말미암는 의라고 합니다. 私が怒りの感情が入ってくるときに、私が神様を呼び求め我慢したのではなく、自分の力で我慢したことを律法による義、行いによる義と言います。 그런데 화를 참을 때 하나님을 불러서 그분의 능력으로 감정 조절이 되는 것을 체험하는 것을 참 믿음이라 그러고 믿음으로 말미암는 의라고 합니다. この怒りの感情が入ってきたときに神様を呼び求め、神様から助けていただき、神様から力をいただき、その感情を克服すること、それが真の信仰、言い換えますと信仰による義と言います。 그래서 하나님께서는 믿음으로 구원을 받는다고 하십니다. 神様は信仰によって救われると私たちにおっしゃっています。 길라미의 아빠가 그 어린아이를 보복하지 않고 떡볶이 하나를 사주기 위해서도 예수님의 능력이 필요했습니다. キルナ君のお父さんがその小さい子供だったにもかかわらず、その子に仕返しをせずおやつを買ってあげることですらそのお父さんはお祈りをしなければいけませんでした。 아주 작은 일에서부터 큰 일에 이르기까지 우리는 예수님을 의지해야 됩니다. このように小さいことから大きいことまで私たちはすべてイエス様に委ね頼らなければいけません。 그래서 예수님을 잊어버리면 재앙입니다. イエス様を忘れるのが災い、呪いです。 예수님을 부르는 것을 꼭 실천해서 승리하는 삶이 되기를 바랍니다. イエス様を呼び求め勝利する人生を送れますようにお祈りしています。 가정으로 돌아가셔서 다 잊어버려도 예수님 부르는 것만은 기억해 주십시오. この家に戻られ違うことすべて忘れたとしても、イエス様のこと、イエス様を呼び求めることだけは忘れないでください。 네, 말씀을 마치겠습니다. ここまでにしたいと思います。